구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 오늘 먹을 음식은 신전떡볶이에서 주문한 신전떡볶이고요 파스타면은 따로 추가해줬고요 여기 위에는 청양고추 여기는 삶은 날개 반숙 그리고 이거는 신전김밥이 품절이길래 제가 좀 비스무리하게 만들었어요 밥, 고추장, 참치, 참기름, 단무지 이렇게 넣고 만든거고 여기는 단무지랑 여기는 피클 음료는 카프리입니다 자! 먹겠습니다! 소스를 소스를 맛있다! 소스 파스타면 소스 청양고추 고소한 후추 다 먹어야지 너무 맛있게 먹었지만 상큼하고 뭐하고 잘 먹었을 거에요 이 입은 고소한 고소한 치즈 이 점이 너무 맛있었어요 너무 맛있어 아... 진짜 맛있다 고소한 치즈 너무 맛있어요 고춧가루 너무 맛있어 너무 맛있어 마지막으로 먹으면 더 맛있었어요 주먹밥과 함께 먹으러 왔어요 뼈는 입에 더 맛있었어요 뼈는 그저 먹으러 왔지만 뼈는 그저 먹으러 왔어요 뼈는 그저 먹으러 왔어요 초콜릿 으흠 너무 맛있게 먹었어요 너무 맛있었어요 꼭 드셔보시죠 맛있음 고소하고 맛있어요 정말 맛있어요 고소한 식감이 너무 좋아요 고소하고 맛있게 먹음 맛있게 먹으면은 저장은 창고에 먹으면 아삭아삭 소금비를 먹으면 짠! 푸읍 잘 어울려요 매콤한 면이 생긴 음식 정말 맛있었어요 조금만 넣어서 너무 맛있어 맛있음 너무 무거워요 너무 맛있어요 너무 맛있어 너무 맛있어 잘 먹으면 맛있어 이럴은 항상 날만 넣는다 왜 이렇게 만들어냈는데 비닐라 치킨은 간장에 먹으면 마음에 들어요 제가 먹으러 가고 싶어서 먹으러 왔어요 치킨은 너무 많아서 먹을 수 없는 부분이에요 치킨은 마셔보셨어요 치킨은 먹으러 왔어요 치킨은 먹으러 왔어요 치킨은 마셔보셨죠? 치킨은 마셔보셨어요 치킨은 마셔보셨어요 너무 맛있어요 너무 맛있어 마요네즈 치즈볼 ㅠㅠㅠㅠ 저는 이 치킨을 먹으면 더 맛있어요 많이 먹어야겠어요 저는 치킨을 먹으면 더 맛있었어요 이렇게 먹으면 더 맛있었어요 치킨이 정말 맛있어요 치킨이 너무 좋아요 치킨이 너무 맛있어요 치킨이 너무 좋아요 치킨이 너무 좋아요 곱창 공룡 눈콰이에요 그럼 오늘도 잘 먹었습니다 안녕